ใส่ตัน ส้มหมู ส้มก็กินยามใดก็รสชาติคือเก่าเนาะ แซ่บคือเก่าพี่น้อง สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ เอามาครับ ยายหลอนพี่น้อง สวัสดีค่ะพี่น้อง ได้เมนูแซ่บๆ ยามเช้าๆ ได้ไหมเนาะ แม่น ส้มตำปูนาดองพี่น้อง กับไส้ตัน โอ้ บ่ได้กินโดนแม่เนาะ ไส้ตันลวกจิ้มพี่น้อง แล้วก็มีส้มเนื้อ ส้มหมู นี่ส้มเนื้อ นี่ส้มหมูพี่น้อง โอ้ มีแต่หอยใหญ่นะแม่เนาะ เอาแม่กินเลย จกติบข้าวเลย เอา จกก่อนเลย ยาย ฮ้อนๆ เฮา โอ้ ข้าวฮ้อนเด้อมื้อนี้ สุกใหม่ๆ กินเช้าเด้ จ้ะ มาพี่น้องมา กินข้าวเช้านำกัน เอาคำใหญ่แล้วมันใหญ่ นี่ดอกกระเจียวนะ ก็มีแต่ โอ้ อุ้ย ตำบักหุ่งแต่เช้าเลยมื้อนี้พี่น้อง อาหารหลัก นั่น เป็นจั่งใด ฝีมือเจ้าของ บ่ได้กินตำบักหุ่งหลายมื้อแล้ว คืออยาก แซ่บ ผักก็เป็น เห็นปะ ลูกกัดเข้าไปเลย พอดีกรุบๆ เลยเนาะ ส้มเนี่ยพี่น้อง พอดีเป็น เฮ็ดเองนะครับเด้อ น้ำกรุบๆ ดีค่ะ อ๋อ เมนูบ้านเฮานะพี่น้อง ง่ายๆ เด้อพี่น้อง อะไรยังหิวข้าวเนาะ มาเด้อพี่น้อง แซ่บๆ นำกันเด้อ ตำบักหุ่งกับไส้เขาๆ เลย เผ็ดถืกใจขนาดเลย ใส่ ใส่ตัน ส้มหมู ส้มก็กินยามใดก็รสชาติคือเก่าเนาะ แซ่บคือเก่าพี่น้อง หอมหอมมากคัก สุดยอดที่ใบอ่อนเลยพี่น้อง น้ำกุดๆ ดี แซ่บ ต้มเนื้อ ดีเป็นเนาะ แล้วแต่คนมัก บางคนก็มักส้ม บางคนก็มักแบบเฮ็ดแล้วมื้อนี้กินมื้ออื่นสินะ ถ้ากินหลายมื้อก็ส้ม แม่น กินบักหุ่งยามเช้า แซ่บสมความคิดอยู่พุ้นล่ะ ส้ม มันคิดอยากมันก็แซ่บ ถ้าบ่คิดอยากมันก็บ่สำ มันก็บ่แซ่บ มาลองเอาไปปิ้งมันกันไหมเนาะ ปิ้งแซ่บผสม แต่ผม อันนี้คือดิบแล้วมันแซ่บกว่า เขาเฮ็ดเองนะพี่น้อง แล้วแต่มัก ห่อ 15 บาทพี่น้อง ใหญ่บ่ สนใจทักเข้ามาเด้อ เฮ็ดเอง แซ่บ เดี๋ยวสิแกะส้มหมูให้ลอง เอาลงเลย ส้มเนื้อส้มหมูราคาส่ำกันพี่น้อง อย่าง ก้มเข้าตากันแท้เนาะ มอดกระบองกันแท้เนาะ ช่วงนี้ใบตองมันหลาย ใบตองมีเด้อ บ่แม่นใบตอง ใบตองห่อ บ่ห่อส่ำหนึ่งพี่น้อง ครับ ใหญ่อยู่เด้อครับ มันต้องแน่นดี โอ้ย แหนมกับส้มนี่อันเดียวกันบ่แม่ บ่แม่ คนละอย่าง บ่อันเดียวกันบ่ ว่า คนละอย่างบ่ แต่ว่ารสชาติก็คล้ายๆกันแม่นบ่ เนาะ รสชาติมันคล้ายกันอยู่หมู อยากรสชาติคล้ายกันอยู่กับหมู แต่มันก็เป็นคนละแนว ตัวคล้ายๆกันผมว่า คือกันกับไส้กรอกกับหม่ำนี่บ่ เนาะ เออ นั่นคือละ ไส้กรอกกับหม่ำเหมือนกัน ไส้กรอกกับหม่ำบ่คือกัน ส้มกับแหนมเนาะ หรือว่าเป็นภาษากลางบ่ แหนม มันเป็นเท่าเทียมกันนะ จักคือหยังแน่ล่ะ เอ้า น้องคอมเมนต์เข้ามาให้พี่น้องเด้อ ผู้รับชมอยู่ก็ได้ แหนมกับส้ม เอิ้นคือกันบ่ เดียวกันบ่นะ พี่ยายหลอนว่าบ่คือกัน มันสิออกไปทางแบบไส้กรอกกับหม่ำ ไส้กรอกเนื้อ หม่ำเนื้อนี่เนาะ แม่น ข้าว ข้าวมันสิตกละล่างเลย โอ้ย นึกว่าจะเอาข้าว กินลงมาเลย เอ้ยบ่ แซ่บแล้วตำบักหุ่งพี่น้อง ข้าแต่เว้า บ่อิ่มง่ายเลย ยายหลอนอิ่มก่อน เช็ดชูเอามาอยู่บ่ ยามคันบ่ใส่ก็บ่ได้ คำเดียวเลย โอ้ย เหงื่อแตก โอ้ แซ่บขนาด เผ็ดบาดนี้ สุดท้าย แซ่บพี่น้อง กินมั่มๆ บ่ครับ ตำบักหุ่ง ใส่ตันลวก ลวกจิ้ม กับส้มเนื้อส้มหมู เอ้า ฝากพี่น้องได้ไหม ฝากพี่น้องเด้อพี่น้อง อย่าลืมกดไลค์กดแชร์เด้อ จั่งใดก็เป็นกำลังใจให้ยายหลอนแหน่กับลูกชาย อย่าลืมฝากกดไลค์กดแชร์ ไผเบิ่งคลิปนี้ก็ให้อยู่ดีมีความสุข นอนหลับฝันดีมีโชคลาภ ให้ร่ำให้รวย มั่งมีศรีสุขเด้อพี่น้องเด้อ ส่ำนี้ล่ะ เอา คลิปนี้ก็ ถ้าคลิปบ่สุภาพก็ขอโทษขออภัยไว้นำเด้อ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ คลิปนี้เอาส่ำนี้ก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ สวัสดีค่ะ